Hi, mình là sang con nhị chị và sau đây thằng Akni thằng nhị chụp cho một khi ông mà đang tiệt đấy, chỉ mùi đang mê điện thoại. Nhưng chẳng sắm nạp mê điện ở bậc nhóm thằng nick cứ khi mình thôi cần là dục biết onomatope chấm nôn sam sapi để kêu xa prapra nhận ngóp hay nào xa tránh được nóng bề bật lòng. Nhưng chẳng sắm nạp biết onomatope nâng bờ sân thì dân bỏ prai chỉ bị xa không ai dân tới cứ vi trong sắm nạp từ lửa bập hết biết đại bằng hai nhầm pi sắm lên được còn bằng hai nhầm pi sập hiệp ấy mũi hay đôi được không bị xa không ai dân chấm liên lệ. Rao hay cô buộc group và phê biệt tổng hợp nâng cư kẻ hào thác ôn ôn mặt tổng bệ công ta để xa tại vì bà chạy cái tê viên mở ngọt miền tích nhân xong mọi bụi dân chạm thả nâng cư kẻ hào thác ôn ôn mặt tổng bệ nâng cư đông phía xa dập bọn nhưng chắc xong mọi bụi dân mơ dù một cái này tỏa này tại mà nó chạp bị tìm mũi hay biết tìm mũi cứ phư ra hay nhưng chắc phư ra cứ miền át tên này thác thiên thôn nó hành dây bìa cà rạ riêng cài rồi bỏ dường hay bây dân vân một vân lấy nó có dân bà chúng mình biết phư ra sử dụng tại nhưng chắc đầu tiên hóa cái thác karada ga chotto furafura suru hai khluon pran ba yeung nung rieng thing thong ku samnao te leu vol mok utiha tha pe yop yeung keing at ban krob kroan keing at chaet ing chang teu plom laeng ku furafura suru hai chang prapras nong atanei baep nung pi batop tiet ku hiso hai hiso ku mean nei tha ksap na ngei hai ku samnao te leu kae ngei ksap jeung ke tha nani ftari de hiso hanashite ru no hai pi neak nung kopong tae ngei ai nung ksap nung hai nhưng chẳng biết thay hiso cứ sắm nào thì lời ca này giấy sắm lên tích rồi có sắp hay to tiếp cho đáp biệt thị bấy sara hay sara nâng lại mấy cứ anh ta này ở viết miền này tháng rồi lồng sờ hay phía trang cứ prai chỉ mũi nâng sợ hay nhưng chẳng đôi nâng nọ thì háo cái thế anohito no yo ni kami sara ni narita hay chẳng ai sợ rồi lồng sờ đôi mà nẹ nồng chẳng hay chẳng là lại nâng cứ sắm dừng chân nắm biệt sara nâng hay cho đáp biệt và to tiếp hay kira hay kira นั่น คือ จางๆ ឬ ក៏ ផ្លេកៗ เนาะ សំដៅ ទៅ លើ ភ្លើង សំដៅ ទៅ លើ សម្លៀក បំពាក់ សំដៅ ទៅ លើ អា របស់ ផ្លេកៗ ដែល យើង មើល ទៅ យើង ឧស្សាហ៍ និយាយ ពាក្យ ផ្លេកៗ ហ្នឹង ហើយ អញ្ចឹង ក្នុង ឧទាហរណ៍ គេ ថា hoshi ga kira shite iru ហើយ ផ្កាយ កំពុង តែ បញ្ចេញ ពន្លឺ ភ្លឺ ផ្លេកៗ យើង មើល ទៅ លើ មេឃ ទៅ ឃើញ មេឃ ហ្នឹង គឺ ភ្លឺ ផ្លេតៗ ឯ ហ្នឹង ហើយ ក៏ អាច ប្រើ ជា នាម ពាក្យ ថា kira ហើយ សម្លៀក បំពាក់ រ៉ូប អី ផ្សេងៗ អា របស់ ដែល ចាំង ភ្លើង ទៅ វា ភ្លឺ ភ្លេកៗ នឹង ក៏ ប្រើ ជា នឹង ពាក្យ kira នឹង បាន ដែរ ចុះ ដល់ ពាក្យ បន្ទាប់ ទៀត គឺ ពាក្យ fuwa ហើយ fuwa នៅ ឡៃ នេះ គឺ ទន់ ល្មើយ ណា ហើយ អាច ប្រើ ជា មួយ នឹង ភួយ ប្រើ ជា មួយ នឹង កសែង អី ផ្សេងៗ នឹង ហើយ ពពុះ សាប៊ូ អី ផ្សេងៗ នឹង ក៏ អាច ប្រើ ជា មួយ នឹង ពាក្យ fuwa នឹង ដែរ អញ្ចឹង ឧទាហរណ៍ គេ ថា kono tao ឬ wa fuwa suru ហើយ កសែង koko នេះ គឺ ទន់ ល្មើយ គឺសំដៅទៅលើអារម្មណ៍ដែលពេលយើងប៉ះទៅហើយសភាពរបស់វត្ថុអីមួយហើយគឺវាទន់ល្មើយប្រើជាមួយនឹងពាក្យ fuwa ហើយចូលដល់ពាក្យបន្ទាប់ទៀត dekoboko ហើយ dekoboko គឺអត្ថន័យរបស់វាគឺមានន័យថារដេប្រដប់ណាហើយសំដៅទៅលើផ្លូវសំដៅទៅលើអីហ្នឹងហើយគឺគេហៅថា dekoboko ឧទាហរណ៍ kono michi wa dekoboko shite te ហើយ aruku nikui ne ហើយផ្លូវនេះគឺរដេរដប់អញ្ចឹងពិតជាពិបាកដែរមែនហើយចូលដល់ទីហោបន្ទាប់ទៀតហើយdokidoki ហើយ dokidoki នឹងគឺសំដៅទៅលើអារម្មណ៍របស់យើងភ័យណាហើយឬក៏នៅក្នុងភាសាខ្មែរយើងពាក្យដែលយើងឧស្សាហ៍ប្រើក្នុងភាសាអង់គ្លេសគឺបេះដូងលោតឌុកដាក់ហ្នឹងហើយប្រើជាមួយនឹងពាក្យ dokidoki អារម្មណ៍ភ័យហើយអញ្ចឹងគេថា men chetsuno mae wa itsumo dokidoki suru ហើយមុនពេលសំភាសតែងតែមានអារម្មណ៍ថាភ័យឬក៏បេះដូងលោតឌុកដាក់ហ្នឹងហើយចូលដល់ពាក្យទី8 iraira ហើយ iraira គឺមានអត្ថន័យថាអន្ទះអន្ទែងឬក៏មួម៉ៅហើយអញ្ចឹងយើងមើលប្រយោគទីហោ basu ga zenzen konakute iraira shita ហើយដោយសារតឡានក្រុងមិនមកសោះធ្វើឲ្យមួម៉ៅអញ្ចឹងនៅឡៃនេះគឺបង្ហាញអំពីអារម្មណ៍ណាហើយឧទាហរណ៍ពេលយើងជិះឡានតាមផ្លូវឬក៏យើងខឹងមួម៉ៅរឿងអីមួយហ្នឹងគឺបង្ហាញពីអារម្មណ៍របស់យើងណាហើយផ្លូវស្ទះផ្លូវអីខ្លាំងពេកហើយ iraira suru ដោយសារតអត់ទៅមកសោះហើយតទៅចូលដល់លេខ9ហើយPittari ហើយ Pittari គឺត្រូវម៉ាច់ណាហើយប្រើជាមួយនឹងទំហំប្រើជាមួយនឹងរបស់អីមួយហើយត្រូវម៉ាច់ Ahakara Murata Kutsuno Size Eto Size wa Pittari da ហើយទំហំស្បែកជើងដែលបានទទួលពីម្ដាយហ្នឹងគឺត្រូវម៉ាច់មកហើយមានន័យថាម្ដាយបានទិញស្បែកជើងមកឲ្យយើងណាហើយអញ្ចឹងស្បែកជើងហ្នឹងគឺទំហំរបស់វាត្រូវម៉ាច់ជាមួយនឹងជើងរបស់យើងតែម្ដងប្រើជាមួយនឹងពាក្យថា Pittari ចូលដល់ពាក្យបន្ទាប់ទៀតលេខ10ចុកតោហើយចុកតោគឺមានន័យថាបន្តិចបន្តួចវាមានអត្ថន័យស្មើគ្នាជាមួយនឹងពាក្យចុកតោអញ្ចឹងកុំតែប្រើនៅក្នុងភាសាអង់គ្លេសច្រើនហើយនីហុងហ្គោវ៉ាចុកតោដាគេហានាសេម៉ាសៃអាចនិយាយភាសាជប៉ុនបានតែបន្តិចបន្តួចតែប៉ុណ្ណោះហើយ
จังเปียชกโตให้นังชกโตคือเสดียงคนนี้อันทนายวิ่งก็ดึกขึ้นได้ตอนที่จอดเลยดับมวยทับปุริทับปุริคือมีในจ่าจราณนะจิกังว่าทับปุริอารุการะยุกุริขังไกเตกุดาไซมันจังเปียทับปุริคือวิมีนอันทนายอันเสดียงคนนี้จังเปียทักษานก็ปราจมดุขณีบานได้จังไรนี่ก็จะมีในแห่งโดยสารแต่เนื้อเมียนมาองจราหนาโดยเฉพาะสมทวีการเกิดแต้มแต้มสมรู้เลยจะได้เปลี่ยนประตูทิศให้บรอบรอให้บรอบรอนักไรนี่คือสำนักทะเลวัดโทหรือกรอบบ่อไอ้มวยได้เป็นเมียนสับเพียบจ้าให้เบอร์สันเจงใหญ่เป็นปีสับเพลสมเด็จผมเปียหรือกรอบที่ให้นั่นคือเวียจักรตรมให้สับเพลนั่นคืออาลังกจ้ากระต่ายปลาปลายนั่นบรอบรอนั่นคือสำนักทะเลสับเพียบแบบนั้นให้จึงกระทั่งอันโนฮิโตวะบโรบโรโนคุโซไฮติมาไซมันเนี่ยนุกุกอดเปียสไปเชื่องในมีนสับเพียบสับเพียบจะไฮบโรบโรนั่งไอท่ามาสไปเชื่องกว่าเรื่องละไฮติเรื่องปลาเรื่องไอติไฮสับเพียบแบบนั้นแก่ท่าบโรบโรไฮโชดาปีประตอบติดเนบาเนบะไฮเนบาเนบะนี่คือลายลายหรือก่อนตายตายไฮจังกิทานนัตโตะเนบาเนบาชิเตรุการะชดตัวนิรัตเตเดสไฮนัตโตคือสำนักเลเซียงญี่ปุ่นนะไฮเดซาตาเซียงญี่ปุ่นนั้นมีเรียงลายลายตายตายจังไฮขยมอัดแจงยามโนตีไฮจังประเภทเนบาเนบาระบาดลายลายดึกแก้วดึกไอเซมเซนั้นก็ปลายจุดนั้นเปลี่ยนหนึ่งอันเลยพี่ประตอบที่ไฮคือเปราเปราไฮเปราเปรานั้นคือสำนักเตเลดาวรลุนผู้กายให้เวียกุมินอัตนาอิปเซมุติเตตายแหล่งนิยมจอตาอัตนาอิมุติเตไฮมีฮงโกกะเปราเปรายนั้นปลายจราไฮจะตีฮอกระทะเอซานวะเอโกโมมีฮงโกโมเปราเปราดันเนไฮคือมีแนวกวาดปะกายเพศชายตั้งปีหนึ่งใหญ่ลังแรงใหญ่ลังรูนะไฮโลกเอกวาดปะกายแตงเพศชายอังเล่หนึ่งเพศชายญี่ปุ่นบุษณียังปลายนักลงเพศชายใหญ่ควันใหญ่ตั้งอังเล่ตั้งญี่ปุ่นลังรูนะสำหรับตะเลอัตนาอิแบบนั้นไฮโจดาปีประตอบทิศไห้โนโรโนโรไห้โนโรโนโรคือยืดยืดหรือก็เกิมเกิมไห้สำนักทะเลสถานมาเพียบหรือก็การถอยดำนาไอ้มวยนั่งปลายจมูกนั่งปีโนโรโนโรไห้เดนชากะยูกิโนเซเดโนโรโนโรโตฮาชิเตะหรือไห้จังได้ซาตามิเอ็นเปิลรถเพลินนั่งคือรถยืดยืดรถเกิมเกิมรถมวยมวยนั่งปลายจมูกนั่งปีโนโรโนโรไห้ปีประตอบทิศปิกาปิกะไห้ปิกาปิกะนี่คือเพลือใจจังนะกรมใต้วิเคราะห์ชมูลอย่างเปียกคิระคิระไห้ปิกาปิกะนั่นคือประตอบปียังเลียงสมัยปียังดอกสมัยใดมวยให้คือวิสัยปลายคลายตัวจิตสัยวันนี้สำนักตะเลอันตรายแบบนั้นจราบเปียปิกาปิกะนั่นไห้เจ้าที่ห้องกิตาโตยเร็วมิไกตาระมิไกตาคาระปิกาปิกะนี่นักต่างไห้ได้ชาไต้บานทวีการดอกเลียงมันตกตักนั้นจังคือวิปลายตัวจิตสัยใจจังจังได้กลายนั่นคือโดยยงประโยชน์จังเปียปิกาปิกะให้นักคิระคิระแล้วก็นุ่มไปซาทำไมยังอาจจะดิ่งที่นี่ก็ได้การปรับปรักคือขกนี้ไงตอนที่จอดเลยดับแปมปีบาราบาระไงรบปัดไปหรือกอบซิมซิงคณีหรือก็ขกขกคณีนั่นปลาชมพีบาราบาระไงคาซุกุโนชุกุจิโนจิกังวะบาราบาระเดซายมองยามาฮานักนงครูซาคิยมคือซิมซิงคณีไงเนี่ยนี่ยามมองนี่เนี่ยนี่ยามยามมองนี่ตั้งคือปลาชมพีบาราบาระไงอุทิศยังทวีการมุขคณีคณีพรำเนี่ยไงยาสมิให้จบสำหรับบางยังเซ็งเซ็งคณีก็ปลายจมูกนั้นยาสมิกับบาราบาระนั้นปราบานได้ต่อติดไงดับบูดับบูไงดับบูดับบูนั่นคือสำนักตะเลสำเร็จบำเพ็ญหรือก็แอลดับบีทงเกียงเมียนนะไงทูกระลงทมเกียงไอ้ปลายจมูกปีดับบูดับบูไงต่อติดตะโกโรโนะจะเกิดตัวดับบูดับบูเดอิมะกีราเดนัยจังกิทาอาแอลขนาดเปียกการปีนเอาถอดนั้นลางระลงไอ้แล้วเปียมันกลายเตะจังในกลายนั้นคือมีในท้าดับบูดับบูนั้นคือการปีมอนแอลนั้นยังเปียเท้าคนท้าเราได้ทราบถึงยังสโกมันจังที่ยังเปียแอลนั้นอัตราของเตะอะไรเปียบ้านของเตะไงต่อเทียบเลยดับประบุนการะการะไอ้การะการะในกลายนี้คือมีในท้าได้ต่อเตะหรือก็มันเมียนมันโน่นะไอ้จังในท้าเอกกังวะชื่อมาจากคนเดียร์นู่นนี่เฮจิตซึวะกระกระดักไงรงค้อนในช่องสัปนาหลังเกาะสเตียกลมใต้ในไทยทอมมาได้หลังอันเมียนมันเลยกระกระนั่นคือมาปลายจมูกหนึ่งแห้งร้านสุราปลายจมูกหนึ่งแดงฉะปลายจมูกหนึ่งตามเพลาตามไอ้นั่งไห้นั่งไปได้สับเพียบสกัดจังงมอ่ะมีมันเลยอับเซอร์มีนไอ้ดาฉลองขัดในไหลนั่งปลายจมูกหนึ่งปีกระกระหนึ่งบานไหนจอดาปีประตอบติดคาราคาระไงมุนกระกระนับไปในไกลนี้คือคาราคาระไงคาราคาระนั่นคือมีในการสงวนก่อนนะไงโนโดะคาวะตุตุยมิเดสไงชาเบริปานาชิเดโนโดะคาราคาระไงโดยซาตังเย่ระโหดไหลังหลังสงวนก่อนมวยมีนเต้นเต้นมวยอัดเต้นเต้นกระกระไงนั่นคาราคาระไง
สดียงคณีกำไรอัตนาข้อคณีส่งใบใจฉบับปีหนึ่งโจดปีประตบตีสให้เมจักจะให้เมจักจะนักไหลนี่คือมีนาตนาท้าคลังนะให้โตเต็มหมดกำไรเปลี่ยนอีกปลาในขนมปิซานใหญ่จราดนะให้โอกาสร้างกัสกุตาริโอริวะเมจักจะโอซีให้มาโฮได้มาได้ดอกบักหย่อมบานเทอร์นั่นคือปฏิชงานชงานคลังนะเมจักจะโอซีให้เปียบต่อติดสกุริให้สกุริดูคณีหรือก็สระดีงคณีนะให้ธนาคารซานว่าโอโตซานตุสกุริเดสเน่ให้ธนาคารซานให้นั้นปลายระบกอดนั่นคือปัจจีดูคณีแมนคือปัจจีสระดีงคณีแมนสำนักตัวเลือกมุกหมอนนะให้หลายนั่นคือปลายชวนปีสกุริให้จระเปียบต่อติดวากือวากือให้วากือวากือนั่นคือหลุมเพิ่มในขนมจัดนะให้คือสำนักตะเลเรื่องไอ้มวยได้วีหนังการล้างในเปลือกแข็งมุกให้ยังตัดตังรองจำหรือก็ยังมีอารมณ์หลุมเพิ่มในขนมการรองจำเรื่องหนึ่งให้ยังเมื่อตีเขาเกิดการฮันจิเมเตะนิฮงนิคุโนเดะวากือวากือสตีมาใส่แต่ซาไต้แต่จะปนเลือดหลุมโบงพี่ย้อมตัดตังรองจำยังหลุมเพิ่มหลุมเพิ่มริดเดียงให้โอที่เขายังหนักจูบจมูกหนึ่งหน่อแน่มาเนี่ยให้ยังตัดตังรองจำริดเดียจมูกหนึ่งเรื่องนั้นให้ปลายจมูกหนึ่งปีวากือวากือสตีมาใส่ทอติสให้อุโตโตะให้อุโตโตะนั่นคือมีในทางง่วนนะให้คือสำนักตุลาการเก่งง่วนให้มองเรียนมองประชุมมองไอ้ใช่ใช่นั่นให้คือยังปราบปีอุโตโตะนั่งบ้านให้ใครกิจื้อสุยอุโตโตะสติชิมาตะให้สำหรับแต่ง่วนกำลังเปรย์กำปงตายประชุมให้ปีปฏิทินให้ซีโร่ซีโร่ให้ซีโร่ซีโร่นั่นคือเมื่อเหมือนดาบพันเอกกำลังใต้อัตนาอิรวิ้งคือสำนักตุลาการอัตนาอิรวิจมีนนะให้คือเมื่อเลือเมื่อคราวสำนักตุลาการเมื่อระเบียบมันจีเรืองละอ๋อปราจุมันปีจิโร่จิโร่ไฮฮิโตโนคาโอจิโร่จิโร่โตมิรุโนวะซิเซเรดายโอไฮการได้สับเปลือกเมื่อหมกเนตตะไตได้มันดับภายในนั่นคือวิ่งมันกูซ้อมโนตีไกลนั่นคือไอปราจุมันปีแท้จิโร่จิโร่บ้านไหนต่อทิศเล็กมันเผยประมุ่ยไฮนิโกนิโกไฮนิโกนิโกนั่นคือหย่อมหรือก็ยังปลายท่านหย่อมมาหมัดนั่นก็สลับบ้านเลยขึ้นได้ไฮคาเรวะคิโนะคานโจกาดิคิตาโยเดคิโออิชินิชิจูนิโกนิโกสติตะให้จังไรก็แท้หรือถากอดนั้งบานมัดใส่ให้มีในหากอดมีนมัดใส่หรือก็กอดสมสลันเกย์กับไปมาซาเหมือนนั้งบานจกใจนั้งกอดมีนมัดใส่กับไปมาซาเหมือนเดี๋ยวฉันให้ทั้งไงนี่คือกอดยนยำยนแย้มเป็นมือทั้งไงในตอนที่เล่นมาไปประมาณปีให้บิโชในบิโชนั่นแหละนี่คือสามจกนะให้คาซาโอวาสเรติชิมาตานโอเดบิโชนี่นารีนางการะคายตะให้โดยสารแต่บานเพลชักบานตลับบกเตียงสามโจกนะให้ไปยังดาฮาเพียงได้นะให้สามโจกตัวเลือกแอลตัวเลือกคลูนแปลนเยอะประจุนปีบิโชให้ตอนที่เล่นมาไพ่ประมาณไปให้เบต้าให้เบต้านี่คือสัตว์นะให้สัตว์วิเคราะห์คนนี้จะมวยหนึ่งปีลายในบ้านหมดหนึ่งนะให้จังไรนั่นคือเมื่อที่เขาเกิดทางอาเซเดฟุกุกะเบต้าสืบไงโดยสารแต่ใบเนื้อขาแอลล้างสัตว์ไปยังแปะขาแอลให้ยังใบเนื้อเขาจังไรแอลนั่นคือวิสัตว์จอบจมูกครวญเยอะให้ปลายจมูกหนึ่งปีเบต้าสืบให้ก็ติดเลยมาไพ่ประมุ่นกุสุริให้กุสุรินี่คือเกงโลสกับสกอลปลายจมูกหนึ่งปีเนื้อหรือจานให้คิโอวะทักษันอินโดสตักระกุสุริเนราริโซให้ภาษาไทยนี้บ้านหัดแปลนจรานตำนองจะแอ๊กิงลกกิงลกสกับสกอลบ้านไหนปีจงกร้อยไงซูเบไงซูเบนี่คือระลงสระไล่กับมันใต้ปลาจมูกหนึ่งสบายหรือก็ปลาจมูกหนึ่งดอกบอกได้รังไงคาไตโมโนนั่นคือสำนักตัวสับพีบอกวิเคราะห์เนี่ยจมูกหนึ่งปีสระปลาจมูกสระเหมือนไงเนี่ยยังเมื่อตีฮอกิทาคโนกรีมโอสกาวโตฮานากะซูเบนี่นารุราชิโอให้ลือท่านเอาไปแต่ปลากรีมนี่เต้สบายหนึ่งปลายเต้ที่ระลงสระให้มันจะสำหรับปีโอโนมาโตเปะอย่างสามซับในเขียวมันเลยยมอทไงนี่คือมีแต่ปนังเต้หายยมซีเยียมปนโยลหายไปอัตนาอีจีไปซาขมายในระเบียบในการปลาตาระบักฟีมันจะประเภทปีต่างอันนั้นคือในปีปล้องกัวซาจูบจานมันจะสมัยผู้ยมซีเยียมเมื่อแชมป์ให้กลายเป็นนักหนึ่งมีปีที่จานติดให้บริษัทจีโจจัดวิดีโอนี้ส่งคอมเพลตช่วยไลค์ช่วยแชร์ให้หนูช่วย subscribe channel YouTube ระบบยมพ่อให้กิมลุจีเยี่ยมประกาศวิดีโอเซ็งๆชิจรันดำไม่ใหญ่ผู้ยังไอเรียนมาดอกเหนียบให้ดำไม่จะตัวบ้านไม่เรียนทำไมจะไม่ประทายมติผู้ยังไอโจตการ Facebook page ระบบยมให้ดำเนินช่วงท้ายส่งรันเซนเซ่ดำไม่จะตัวบ้านวิดีโอหรือก็ไม่เรียนเซ็งๆชิจรันติดให้ส่งเอาคนสำหรับการตามงานตัวสนามวิดีโอดาวจงกร้อยยังหนึ่งจุดนี้ในวิดีโอคลายเตียน